เอาจังเจือ เออ ฮักเพิ่นคือกัน ไผจีบกันก่อนนะ สิถามมา ไผจีบกันก่อน น้อง เออ ตุ๊กก็หวั่นไหวแล้ว โดย เพราะว่าหนึ่ง เอฟซีเพิ่นให้เสียงเดียวกันมา คือในเรื่องเพิ่นบอกว่า เออ ย่านมันซ้ำฮอยเนาะ โดย โดย เพราะว่าเรื่อง แม่นเด้ ทั้งผู้ใหญ่ทั้งน้องก็ได้เว้ากับผู้ใหญ่ทั้งเพิ่นไว้แล้วว่าเรื่องขอเรื่อง เพิ่นคุยกันแล้วเนาะ โดย แม่น เพราะว่าหนึ่งคืออยากให้มันมีตัวตนข้างแน่เด้อ โดย โดย มันเป็นหั้นเป็นนี่มาแหละ เดี๋ยวมันสิมีปัญหาแบบนี้อีกเนาะ แล้วก็คือเอฟซีว่าเนี่ยนะ ถ้าหากว่าฝ่ายชายเฮาฮักกับเจ้าจริงเนาะ เฮาต้องเข้า อยากกินข้าวอะเนาะ เก็บไม่ยากบ่ได้แล้ว เจ้าแล้วต้องหาหนึ่งข้าว เขาถามแล้ว เราบ่กิน เราก็บ่เฮ็ดใส่เกลือแล้ว ทางน้องมีความคิดว่าจั่งใด๋จ้ะ ในเรื่องว่าน้อยอยู่บ่ทางน้องตุ๊ก น้องบ่ แม่นๆ เออ ก็ ครับ สบายดี สบายดีเนาะ พ่อแม่พี่น้องเบิดสู่ผู้สู่คนเนาะ เพียงเนาะ เบิดหม่องสุบ่อน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ กราบสวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของเรายังใจใจเกินร้อยเพียงเนาะ อีกคือเก่าคือเดิมพี่น้องเอ้ย เนาะ แวะเวียนกลับเข้ามา เอฟซีหลายๆ คนคือจำได้พี่น้อง เฮือนหลังนี้เนาะเพียงเนาะ แวะเวียนเข้ามาอีก เพราะว่ามาถ่ายคลิปทางนี้ มื้อนี้พี่น้องเฮาก็มาอีกเทื่อหนึ่งเนาะเพียงเนาะ มากับบ่าวจิตสาวมีนา ฝนตก บ่าวเวียงออกรถจักรบ่ได้ มื้อนี้พี่น้องออกมอเตอร์ไซค์บ่ได้เนาะ ก็เลยออกมาหาน้องเพิ่นอีกเทื่อหนึ่งพี่น้อง ผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยหลายๆ พี่น้องเนาะ มาถ่ายสิติดตามชีวิตน้องเพิ่นแหละไปเรื่อยๆ เนาะพี่น้อง ว่าสิเป็นจั่งใด ว่าสิการเป็นอยู่จั่งใดต่อไปเนาะพี่น้องเนาะ เพราะว่าการใช้ชีวิตของแต่ละคนพี่น้องเนาะ การใช้ชีวิตของแต่ละคนมันก็ ทุกคนก็มีปัญหาเบิดเนาะพี่น้องเนาะ มันแล้วแต่ว่าเฮาสิสร้างให้มันดีหรือว่ามันบ่ดีเนาะพี่น้องเนาะ จั่งใดก็ให้เอฟซีเข้าใจ เพราะว่าตอนนี้น้องก็หาที่พึ่งหั้นแหละพี่น้อง หาที่พึ่งเนาะพี่น้องเนาะ บางคนก็อาจสิคอมเมนต์ไปต่างๆ นานาว่าเป็นเด็กที่ว่าใจตรงใจแตกเนาะพี่น้อง ก็แล้วแต่พี่น้อง เฮาสิห้ามความคิดกันบ่ได้ดอกพี่น้อง จั่งใดก็มาเบิ่งมาชมนำกัน ฝนตกมื้อเอาซื่อ มืดครึ้มท้องฟ้า จนนั่นพี่น้องเอ้ยเนาะ แวะเวียนเข้ามาทางนี้พี่น้อง จั่งใดก็มาเบิ่งมาชมนำกัน เอฟซีเบิดสู่ผู้สู่คนพี่น้องเอ้ย เออ เด้อ พี่น้องเอ้ยเนาะ เออ จั่งใด ฝนตกเนาะ มืดมืดอยู่แล้วมื้อนี้ เบิดมื้อเบิดเวนมื้อนี้ เออ พี่น้องเอ้ย คือเพิ่น ตัวนั้นจะเป็นกระท่อม กระท่อมของเพิ่น นี่จะเป็นคอกไก่ ไฟโซลาร์เซลล์คือสิใช้บ่ได้ดอก มันมืดเนาะ มันมืดนี่บ่อยากมีแล้วเด้ ตั้งหัวบันได ตุ๊ก สบายดีเด้อน้องตุ๊กเด้อ โอ้ เนาะ ว่าสิเนาะ เอา สบายดีเด้อ สบายดี โอ้ กำลังปัดเฮือนปัดชานได้นี่เพิ่นก็ได้ ฝนตก หากะยา เพิ่นว่า เปื้อน เพิ่นได้ถูเฮือนนะ บ่ได้ยาแล้ว เดี๋ยวนี้มันก็เริ่มมาอีกเลย เบิดมื้อเอาซื่อนะ ฝนมื้อนี้น่ะเนาะ ตก เบิดมื้อ เออ พุ่นละ เดี๋ยวสิเบิ่ง ไปเบิ่งผู้บ่าวเฮาอยู่นั่นก่อนพี่น้องเนาะ คือว่าอยู่ใกล้น้ำตา เออ เป็นไงนะ เขาเมาแล้วเนาะ สบายดี ใส่ตัวไหนอยู่นี่ ใส่กันอยู่นี่ เนาะ ขังไว้ ขังไว้มันคือบ่ เออ เจ้าบ่น้องชายน่ะเนาะ แม่น เออ เออ ขออนุญาตนำพาไปนั่งนำกันกับน้องตุ๊กไป เออ บ่ได้ถามรายละเอียด อันนี้ไผสานี่ โอ้ น้อง น้องเพิ่น เออ ฟ้าลงฝนตกแท้เนาะ ฝนก็ตกเป็นหมู่เป็น เนาะ คือสิใช้บ่ได้เด้อ อันไฟโซลาร์เซลล์เนาะ ว่าติเนาะ ย่านมาได้บ่จิตเด้ย บ่บดแล้วเบิดล้านปลายพุ้นเด้อเนาะ เฒ่ามัน มาครบแล้ว เออ ไปนั่งอยู่โต๊ะพุ้นแหละ ฝนตกพี่น้องเอ้ย โอ้โห ปลาเห็ดปลาชางเนาะ บ่าวเหยียบกับเพื่อนคือเก่าได้นี่ แนวนั่นเนาะ เออ คุยนำว่ากันก่อน เล็กๆน้อย ๆ อ่ะ พี่น้องเอ้ยเนาะ รู้มันอยู่ เพื่อนพยามัน เออ คือน้องไข่มาสิ แต่ต้องมาที่ก็ได้ เออ มา เอา ก่อนอื่นก็สบายดีทั้งอันนะ เอฟซี เพิ่นพร้อมเด้อเนาะ สบายดี สบายดี เออ นี่เนาะ เอา เป็นพี่น้องเอ้ย คือสิประมาณนี้แหละ อันน่ะ เดี๋ยวว่าสิโต๊ะมันเปื้อนจน เปื้อนบ่ ทำไม นี่เจ้าสิมานั่งนี่ ได้อยู่ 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 เอ๊ะ ได้อยู่แล้ว น้องตุ๊กเนาะ น้องไซ เออ ยังน้องตุ๊กอายบ่ เขินบ่น้องตุ๊ก เขินหยัง เออ แต่ย่ำเขินแล้วเนาะ เออ น้องไซจักปีก่อ 21 21 บ่ 21 ปี น้องไซ 21 น้องตุ๊ก 16 โอ้ เนาะ เบิ่งรูปพี่น้องเอฟซีเนาะ เอา คือในนี่แหละเนาะ มื้อนี้ก็ได้ เพราะว่าคือทางยังบ่ทันได้มีทีมงานได้มาถามไถ่บ่ ยัง ยังเนาะ เพราะว่าหนึ่งคือ เอ้ย ไอ้น้องของน้องๆนี่ใกล้เคียงกันที่สุดเนาะ โดย ไล่เลี่ยกันที่สุดเลย ลูกเรานี่เนาะ แม่ ถ้าหากว่าเบิ่งผ่านๆ จั่งใด อาจจะว่าคนคนเดียวกันนะ แม่ เว้าง่ายๆ ซะ ต่างแบบ เด็กน้อย เออ ใกล้กันดีเด้ ใกล้เคียง หน้าตาแบบใกล้เคียงกัน เจ้านี่คือเป็นจากน้องไนมานี่แม่นเจ้าแม่นบ่ โดย ติดกันกัน ติดกันเนาะ จากน้องไน แล้วก็น้องไซ โดย แล้วก็น้อง สาร น้องสาร สารแล้วก็เสิร์ช น้องเสิร์ชนี่เป็นลูกหลาน โดย เออ เด็กน้อยนี่ก็แม่นบ่สองคน บ่ เพิ่นขึ้นมาเบิ่งไก่ อ๋อ คนนี้คือจะเป็นหมู่ โดย เพิ่นเอาไก่มาซ่อม ไก่มาซ่อม ตะกี้น้องเฮ็ดเวียกอยู่ไสก่อนน่ะ อยู่ในโรงงานนี่ โรงงานน้ำตาล อยู่โรงงานน้ำตาล โดย อ๋อ แต่ว่าอยู่นำบ้านเฮาเองเนาะ บ่ได้เคยแบบไปเฮ็ดเวียกไกลๆ บ่ อยู่ในบ้าน ที่ผ่านมาก็เห็นอยู่เนาะน้องเนาะ โดย ทางน้องๆเพิ่นอยู่อาศัยอยู่ที่เนาะ โดย มีผู้หลักผู้ใหญ่เพิ่นช่วยๆมา น้องๆเองก็เห็นอยู่เนาะ แม่นบ่ โดย แม่น น้องไซ แต่ว่าน้องเคยเห็นทางอ้ายอยู่บ่นี่ เคย แต่ก็เป็นโดนเห็นเทื่อ อาจสิแบบว่าเฮามาแต่ว่าเฮาบ่ได้ถามไถ่เนาะ โดย เออ เพราะว่าบางครั้งบางคราว บางเทื่อบางทีเฮาก็คิดว่า หมู่คู่มาเล่นเนาะ หมู่คู่มาเล่นนำแหละ บ่ได้เลย บ่ได้อันถาม เออ คิดว่าหมู่คู่ไปซั่นซะ อย่างนั้นนะ เออ เด้อ เบิ่ง คือว่าแหละ พี่น้องเอฟซี ที่ตั้งแต่ไม่น่าขึ้นมาอยู่ทางนี้ก่อนนะ เบิ่งนะ สิถามไถ่ทางน้องเพิ่นจักเทื่อ มื้อนี้ก็ได้ พี่น้องเอ้ย เห็นอยู่บ่ บ่าวเวียง เห็น เห็น ไง รู้สึกเนาะ ก็ถือว่า บ่แบบง่ายๆ เป็นผัวเป็นเมียกัน โดย เออ เพิ่นแหละค่ะจุ๊บ เพิ่นหยังน่ะ เออ เนาะ เขินเลยมันเป็นไง เออ เออ เนาะ บัดนี้ชุมเจ้าบ่เป็นคนที่เฝ้า นอนเฝ้าเฮือนบัดนี้ โดย เออ ทางบ่าวไลเข้าไปนอนนำพ่อแม่บ่ เพิ่นก็ยังอยู่ในนี่คือเก่าแหละ เพราะว่า อ๋อ เพิ่นยังอยู่นี่ บัดเพิ่นไปเฮ็ดเวียกเพิ่นจะไปเนาะ โดย เพิ่น ว่าเนี่ย ก็อยากมาอยู่ได้ก็อยู่ แต่ว่าหลักๆ เลยนี่คือแม่นน้องสองคน ที่ว่าอาศัยกันอยู่นี่เนาะ จักเดือนแล้วก็น้องที่ว่าคุยๆ กันเนาะ อ้ายขอถาม ประมาณ 7-8 เดือนแล้ว 7-8 เดือนแล้ว 7-8 เดือน น้องตุ๊กเริ่มฮักน้องไซตอนไหน บ่ฮู้ละบาดนี่เนาะ ไปหาเราเองเลย บ่ น้องไซเด้ เริ่มมักแต่ตอนใด เอาน้องเว้า น้องเว้า ขึ้นมาลิ้นมันนี่แหละ ขึ้นเอาไต่มาช่อง มาดุ เห็นเพิ่นก็เว้ากัน เพิ่นก็เขาก็ลมกัน แบบรู้สึกถูกใจเพิ่นก็อยู่นำกันนะ อันนี้คือเหตุผลของน้องเนาะ โดย แบบมาเล่นมาหยังน่ะก็เลยหยอกกันถามกัน โดย เออ นะ เออ คืนก่อนนี่ เออ นั่งจักเสียได้แต่เนาะ ใหญ่เลย เออ เออ นั่งงามๆ เออ บ่ได้ก็คือที่แรกอะ เฮาก็มาเอาไก่มาขึ้นอยู่ทั้งที่เนาะ โดย ขึ้นไปขึ้นมาก็เห็นกันก็เว้าหยอกกันไปหยอกกันมา โดย หยอกเล่นเป็นดีๆ เนาะ ครับ ทางนี้ก็อาจสิเมือเฮือนเมือหยังเที่ยวเมือเรื่อยเมือหยังแน่เนาะ น้องตุ๊กน้องหยังของแน่ส่ำคนครอบครัวเดียวกันเด้เนาะ แม่นอยู่ เพราะว่าเรากับพ่อแม่เราก็ดูแลเบิดทุกคนเด้ เพิ่นก็ลงไปสากแบตสากหยัง ลงไปหลิ้นอาหารกัน เดี๋ยวนี้เพิ่นลงไปเรื่อยอยู่ อันนี้คือทางน้องๆ เพิ่นเนาะ บัดนี้เนี่ยเป็นจั่งใด ทางพ่อเฒ่าเพิ่นฮู้จักได้แล้วว่า ฮู้แล้ว ฮู้แล้วเนาะ โดย ฮู้แล้ว เพราะว่าทางผู้หลักผู้ใหญ่สองก้ำสองฝ่ายเด้เนาะ ต้อง แม่น ยอม เอฟซีหลายๆ ท่านเพิ่นก็ว่า ทีแรกเพิ่นก็ว่า เออ พ่อแม่บ่ห่วงบ่ห้ามบ่ ว่าซั่นน่ะนะ เพิ่นบ่อยากเนาะ ก็ อันนี้คือเฮาคบกันได้ เฮาจึงบอกเพิ่นบ่ โดย ทีแรกคิดแนวใด บ่กล้าบอกบ่ ก็บ่กล้านะ เพราะว่าก็สิคิดเท่าไหร่ ทีแรกบ่กล้าเนาะ บัดทีนี้หากสิมาเปิดเผยบางมันมีเรื่องของอ้ายๆ นี่เนาะ แม่นบ่ โดย ทีแรกก็บ่กล้าเด้เนาะ จักเพิ่นสิคิดจั่งใดว่าซั่น แต่ว่ามัน เอ้า เว้าขออนุญาตนำเนาะ คำว่าเรื่องอายก็อายไปแล้วเนาะ อย่ามันเนาะ ความจริงเป็นสิ่งที่บ่ตาย กับอีกอย่างคือบ่จิตว่าเนาะ ความฮักมันบังคับกันบ่ได้เนาะ ทางบ่จิตเองก็เลยว่า เอ้า มื้อนี้เด้อ พ่อแม่พี่น้องเอฟซี สิมาถามไถ่ในเรื่องของทางน้องตุ๊กเพิ่นกับอันน่ะน้องไซเนาะ น้องไซ น้องไซ น้องเสิร์ช น้องสาร ผู้อยู่เฮือนบ่ น้องเสิร์ช ผู้เฮาเห็นเสื้อดำอยู่เฮือน ใหญ่อยู่บ่น้องสาร ผู้เสื้อดำนะ ผู้ใส่เสื้อช้าง อ๋อ ผู้ หยิบโทรศัพท์เจ้ามันเป็นหยัง ฮะ เบิ่งนะ โอ้ มันอันน่ะ มักอัปเดตเนาะ อ๋อ เวลามันอัปเดตมันสิเป็นอันนี้ อ๋อ ก็เป็นนี่แหละว่า นี่ เออ ใครแน่เนาะ เตือนกันไวๆ เด้เนาะ มันปึกขึ้นมาจักหน่อยสิเว้าไปโลด เอ้า บ่ใช่ว่านั่นถึงบ่ได้ว่าได้ติ แม่นๆ เออ เออ ก็ทีแรกก็ อันนี้คืออ้ายสิค่อยเว้าเนาะ เพราะว่าทางเอฟซีเพิ่นก็ยังบ่ทันฮู้เทื่อเนาะ ว่า เออ ตกลงเขาบัดไปคบกันตอนใด ไปคุยกันตอนใด ว่าซั่นน่ะนะ แต่ว่าทางน้องเพิ่นก็ว่า ช่วงแรกๆ ก็บ่กล้าเนาะ บ่กล้า บ่กล้าอันนั้น บ่กล้าบอกผู้หลักผู้ใหญ่ บอกไปแล้วจักสิเป็นจั่งใด อันนี้คือทางน้องเพิ่นคิดเนาะ แต่ว่าในเมื่อมันมีเรื่องแบบนี้เกิดขึ้น มันก็เลยแบบว่า เอ้า ต้องได้บอกเนาะ โดย บัดนี้น่ะเป็นจั่งใด ยอมรับว่าฮักอีหลี โดย น้องตุ๊กเด้อค่ะ เอาจักเจื้อ เออ ฮักเพิ่นคือกัน ไผจีบกันก่อนนะ สิถามมา ไผจีบกันก่อน น้อง เออ น้องตุ๊กก็หวั่นไหวแล้วบัดนี้เนาะ เออ เอาเนาะ คนมันเคยเห็นกันคุมื้อเด้ซะ คือเพิ่นเว้าแล้ว น้ำมันหยดลงหินเนาะ หยาดป๊อกป๊อกป๊อกลงแต่ละมื้อมันน่ะโกนเนาะ แม่น น้องเชิดเนาะ ผู้ เออ น้องผู้นี้บ่เจ้า แม่น เจ้าพี่เนาะ น้องเฉิดเนาะ เออ โอ้ย ทางนั้นก็ได้ เอาน้องสบายดี โอ้ เนาะ เอา พ่อแม่พี่น้องเอ้ย เออ ได้บ่ บ่ เห็นอยู่ เห็นอยู่ เห็นอยู่เนาะ เออ นี่แหละ ก็มื้อนี้ก็ถือว่ามา อันน่ะ ถามไถ่ก่อนว่าซั่นน่ะนะ ตกลงมันเป็นจั่งใดกันแท้ เพราะว่าเอฟซีเพิ่นก็ยังบ่ทันได้ฮู้จักเจ้าเด้เนาะ บ่ฮู้จักก็ดีเด้ เอฟซีเพิ่นสิเข้าใจพุ้น น้องเฉิดพุ้น บ่ หลายกว่า เข้าใจผู้นั้นเนาะ แม่น เข้าใจผู้นั้นหลาย เพราะว่า เออ มาแต่เทื่ออยากเห็น เออ โดย โดย มาแต่เทื่อเห็นผู้นี้บ่ แม่น เออ เอฟซีเพิ่นสิเข้าใจว่าทางนี้โดนแล้วนี่ เนาะ เนาะ เออ เออ ไปนั่งพี้ก็ได้เนาะนะ มานั่งพี้ก่อนก็ได้บ่ เด้ ไปพุ้นก็ได้ มานั่งพี้ก็ได้ไป นะ มาโลด มาโลด มา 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 มันมีลูกชายเพิ่นน่ะพี่น้อง เออ อยาก จะคุ้มพวกให้ข่อยได้ใส่เลยบ่เวียง โดย โดย เป็นบ่ซั่นนี่นะ เป็น เออ อยากซ้ำๆ กันโดดเนาะ เห็นบ่ มันอยากคือกันโดดน่ะเนาะ ได้เลยเนาะ ได้เลย ใครกันเนาะ เพราะว่าเอฟซีน่ะ เพิ่นสิเข้าใจทั้งน้องเสิร์ชพุ้นหลายกว่าว่าน้องอันนี้เนาะ อ๋อ เพราะว่ามันอยากคล้ายๆ กันนะ หน้าตานะ เออ หน้าตาอยากคล้ายๆ กัน น้องเสิร์ชเฮ็ดหยังจ้ะปัจจุบันนี่ ก็ไปเฮ็ดเวียกเฮ็ดงานนำกันกับอ้ายแหล้ว เออ เฮ็ดเวียกเฮ็ดงานคือกันกับอ้ายเนาะ ฉีดยาหว่านปุ๋ยแหละ ฉีดยาหว่านปุ๋ย โอ้ หลักๆ แล้วนี่คือว่าเฮ็ดงานใส่ปุ๋ย ยาแล้วโรงเรียนน่ะ ยาแล้ว หลักๆ เนาะ นี่คือยาแล้ว เออ ยากนำเงินนำคำแหละเบาเอ้ย เออ คือว่าอะไร ยากนำเงินนำคำ บ่มีเงินเฮียน บ่มีเงินเฮียนเนาะ โดย คำเว้ายังคือเก่าอยู่พี่น้องเนาะ คำเว้าเราน่ะ ยังแบบเก่าอยู่ เอาเครื่องของให้ เจ้าว่าสิให้คือเก่าจักบัด โอ้ย บ่ เห็นว่าเอาของให้แล้วน้ำตาปืดๆ ออก บ่ให้ได้แล้วก็หลายกว่าบัดนี้ติ เออ เออ เอา ไอ้ ยังมีอีกผู้หนึ่งอีกนี่เนาะ มีอีกคนหนึ่ง ผู้อยู่เฮือนเมื่อกี้นี่เนาะ ผู้นี้น้องดา ผู้เฮือนสอง เออ เพราะว่าผู้ติดกับผู้กกเพิ่นก็มี อ๋อ เลย เป็นบ่ เนาะ ก็คือว่ามันรู้สึกว่ามันใกล้เคียงกัน เอฟซีหลายๆ ท่านเพิ่นก็เข้าใจว่า เออ คนไหนเนาะ เออ เดี๋ยวว่าน้อย โอ้ เจ้าเอารูปขึ้นเมื่อวานนี่ผู้นี้ มาผู้นี้เนาะ เอ้า บ่ได้คิดได้ว่าเพิ่นมีอีกนี่เนาะ เออ เออ ได้จังหวะ ผิดแล้วว่าจิต เออ ว่าจิตผิดแล้ว ว่าจิตผิดพลาดแฮง ว่าจิต พลาดแล้ว คือกันได้ เออ ที่ได้บ่จิตบ่ผิดเด้อสารพี่น้อง บ่เป็นหยัง บ่เป็นหยัง เจ้าเก่งลงเสือก็คือกัน บ่เป็นหยังดอก บ่เป็นหยังดอกเนาะ เออ ในนั้นดอกจ้ะเนาะ สิได้มาหาเรื่อยอยู่ได้ คันเป็นแนวนี้เนาะ เออ บ่ให้กัน บ่กล้ามา ได้เสือนะ โอ้ย ซื้อ 40 พัน เออ เจ้าเอิ้นเอาได้ใดก่อนน้องกันตุ๊ก เอาเสือ เอาเสือเนาะ เออ ผู้นี้ได้จ้ะ ฮะ เออ เออ สิหักตัวได้เนาะ มื้อนั้นคือยังเอิ้นอาวอยู่มื้อน่ะ บอกฮะ มามื้อนี้ มามื้อนี้เอิ้นบ่ได้แล้วมื้อนี้เนาะ เอ้ย จิตใจบ่อยู่กับเนื้อกับตัวแล้วบัดนี้เนาะ บัดนี้ เออ เอาเด้อเนาะ อันนี้คือในเรื่องของทางน้องๆ สองคนเฮาก็พอเข้าใจได้ละ มื้อนี้ก็มาถามไถ่ เพราะว่าอยากให้เอฟซีรู้จักเนาะ ตกลงว่าแม่นคนนี้คนนี้เนาะ บางท่านเพิ่นก็คิดว่าน้องไลผู้ใดกับน้องตุ๊กผู้ใดเนาะ บ่แม่นว่ามีเรื่องที่ผิดหวังกันบ่หั้นนะ ย่านแบบว่าคิดไปใส่น้องไลพุ่นหลายกว่า ตั้งแต่บางทีก็ได้ แต่ว่าคือพี่เด้อพี่น้องเนาะ น้องไซพี่เนาะ คล้ายๆ กัน อะไรกันเนาะ น้องไซแล้วก็น้องไลแล้วก็น้องไซบ่ โดย แล้วก็มีน้องอีก น้องสาร น้องสาร แล้วก็น้องเสิร์ช ใช่ ไอ้ต้อย ใครเป็นลูกกกหมู่ เพิ่นเอาเมียอยู่ในบ้านเนาะ อ๋อ เมียอยู่ในบ้านเด้ มันก็เลยหลายๆ ท่านเพิ่นก็บ่จักเนาะ นี่เขาเลย ลูกเรามีแต่ลูกผู้ชายเนาะ แม่ แต่ผู้ชายเบิดเลย เฮ็ดหยังกินน้องตุ๊กซุมื้อนี้ มื้อนี้ เขาสิลวกหมี่กินค่ะ ลวกหมี่กินเนาะ แซ่บอยู่บ่ลวกหมี่ ก็บ่แซ่บปานใด บ่ได้ถามเจ้านี่นะ สิถามเบิ่งน้องไซนี่ ปลาดุกนี่กินแซ่บอยู่บ่ แซ่บ เออ ตำแจ่วก็แซ่บเลยเนาะ ตำเป็นอยู่บ่แจ่วนะฮะ ตำเป็น เออ แต่งกินเป็นเบิดอยู่เนาะ นั่นแหละพี่น้องเอ้ยเนาะ มาสามคนมื้อนี้เนาะ ให้ทั้งน้องเพิ่นมานั่งเคียงกัน ก็ถือว่าเด้อเนาะ ก่อนอื่น สิ่งที่ FC เพิ่นยังข้องคาใจเนาะ ก็จะเป็นในเรื่องของทางการไหว้การขอเด้อน้องเด้อ โดย เพราะว่าหนึ่ง FC เพิ่นให้เสียงเดียวกันมา คือในเรื่องเพิ่นบอกว่า เออ ย่านมันซ้ำฮอยเนาะ โดย โดย เพราะว่าเรื่อง แม่นเด้ ทั้งผู้ใหญ่ทั้งน้องก็ได้เว้ากับผู้ใหญ่ทั้งเพิ่นไว้แล้วว่าเรื่องขอเรื่อง เพิ่นคุยกันแล้วเนาะ โดย แม่น เพราะว่าหนึ่งคืออยากให้มันมีตัวตนข้างแน่เด้อ โดย มันเป็นหั้นเป็นนี่มาแหละ เดี๋ยวมันสิมีปัญหาแบบนี้อีกเนาะ แล้วก็คือ FC ว่าเนี่ยนะ ถ้าหากว่าฝ่ายชายเฮาฮักกับเจ้าจริงเนาะ เฮาต้องเข้าไปอันน่ะ คุยกันกับทางผู้หลักผู้ใหญ่บ้านทางเฮาเนาะ แม่นๆ ให้ไปไหว้ไปขอทางฝ่ายหญิง แต่ว่าเหตุการณ์มันสิเป็นจั่งใดก็มีแต่ว่าพยายามคุยให้มันอันน่ะเข้าใจกันนั่นแหละ โดย คือว่ามาอันน่ะย้ำตื่มอีกเนาะ ตัวนี้นะ FC ก็คือสิคิดกันก็เบาแหละน้องเอ้ย แต่สำหรับทางอ้ายเองนี่ก็เอาแล้วแต่ว่าทางน้องๆเนาะ แต่ว่าอยากชี้แจงให้กับ FC ได้ฟัง อยากให้ทางน้อง ทางฝ่ายชายเฮาชี้แจงให้ฟังนำเนาะ น้องว่าเพิ่นได้คุยกันแล้วเนาะ โดย เพิ่นเว้ากันแล้ว มีแต่ว่าให้ฮักให้แพงกันบัดนี้เนาะ อยู่นำกันนะก็นั่น มัน หากได้โทรคุยกันอยู่บ่กับเอื้อยนะน้องตุ๊ก ฮะ คือบ่โทรคุยกัน ปรับความเข้าใจกัน เพิ่นบ่คิด บ่คิดบ่ เอ้า ว่าเราโทรหาอันบ่ได้อยู่ เราบ่คิดเอง เราบ่คิดเอง บ่คิดเอา เออ เรื่องแบบนี้นะ มันก็มีอยู่แล้วแหละ เพราะว่ามันก็หาสดๆฮ้อน ๆ มันยังใหม่บ่ แม่น แต่ว่าต่อไปก็เฮ็ดจะได้ซะพี่น้องเอ้ยเนาะ มันอาจสิจางอีกมันแหละ เฮ็ดจะได้ซะ มันเขาเจ้าก็สิคอยยอมรับเองบ่ หรือว่าจั่งใดก็แล้วแต่กาลเวลา เนาะ แล้วก็ครอบครัวของน้องเองเนาะ เพราะว่าทางน้องๆเองก็ฮู้อยู่ว่ามันเป็นหยังหั้นนะ มีแต่ว่าปัจจุบันนี้ก็ เอา ในเมื่อมันเป็นข่าวแบบนี้เกิดขึ้นก็ทางน้องๆเองก็พยายามอย่าให้มันซ้ำฮอยเนาะ เด้อ ก็บ่ได้ว่าหยังใด มีแต่ดีใจนำน้องที่ว่าทั้งน้องสองคน แม่นๆ ฮักแพงกัน เพื่อสาเหตุที่ปลูกกระต๊อบนั่นขึ้นมาก็คือว่าพากันออกไปอยู่หั่นบ่ตอนนั้น โดย โอ้ เพราะว่าอยู่นี่เพิ่นก็หลายคนช่วง จักน้องติ๊กน้องหยังแน่เนาะ โดย โอ้ ที่แรกเพิ่นอยู่หั่นบ่ เนาะ เพิ่นอยู่หั่นได้ถามน้องอันตุ๊กมื้อวาน โอ้ ไผสนุกตุ๊กซุมื้อนี่ เออ คือบ่พากันไปอยู่หั่น บ่อยู่ เออ หยัง เพิ่นมา ใหญ่พากันไปนอนอยู่หั่นแหละ มันจังอันน่ะ เออ มันจังอิ่มเนาะ เออ ไปใส่ละ คืนไปทุกที่เป็นบ่ ไปใส่ละเพิ่นว่ากิน ไปเอาเสียม นี่แหละพี่น้องเอ้ย น้องไซเนาะ แม่น อันนี้ก็คือว่าเด้อน้องเด้อ โดย ก็ติดตามเบิ่งข่าวอยู่หรือเปล่าน้อง โดย เบิ่ง เบิ่งอยู่เนาะ ในเมื่อทั้งเรื่องราวของทางอ้ายเพิ่นเกิดเรื่องแบบนี้ขึ้นก็มีแต่ว่าเสียใจนำเพิ่นเนาะ โดย แต่ว่ามื้อนี้ก็มาถามไถ่แล้วก็คือเฮาเคยเว้าแน่เนี่ยพี่น้องเอ้ยเนาะ หลักๆก็โตฮีตคองประเพณี แม่นๆ ที่เพิ่นก็ย้ำหลายอยู่เด้อน้องเด้อ โดย มีแต่ว่าเฮ็ดให้มันแล้วมันทั่วหั้นแหละ มันหยังก็ อ้ายก็บ่ได้เร่งดอก เพียงแต่ว่ามา ใช่ดอก ไว้ ผู้ใหญ่เฮาหำฮู้น่ะเนาะ ฮู้ทั้งสองก้ำสองฝ่ายน่ะมันสำบายอยู่ดอก แม่น บัดนี้ เพราะว่า คือปัจจุบันนี้ย่านแบบว่าทาง FC เพิ่นเว้าทางฝ่ายเฮาเนาะ ฝ่ายชาย โดย ว่ามักง่ายไปซั่นว่าซี่นะน้องเอ้ย โดย โอ้ย ทางฝ่ายชายบ่ฮักกันนะ ฝ่ายหญิงบ่ คือบ่เห็นไปขอ ว่าซั่นน่ะนะ โดย แม่นบ่น้อง เนาะ ตัวนี้ก็ อันนี้เอาตาม FC เพิ่นคอมเมนต์เด้อ โดย มีแต่ว่าทั้งน้องทั้งสองคนก็ค่อยเว้าค่อยจากันหั้นแหละเนาะ น้องตุ๊กอยากกินข้าวไห้ก็ยั่วเอา บ่ยั่วดอกเนาะ เคยไห้อยู่บ่อยากกินข้าว เออ เอ้ยเนาะ ก็หยอกน้องตุ๊กก่อนเนาะ ก็อยากข้าวก็หากินเอง เออ หากินแล้วก็เฮ็ดเพื่อผัวพร้อมได้เด้อ บ่แม่นนะสิเมือแอบแม่ย่าอยากกินข้าวอะเนาะ แอบแม่ย่าบ่ได้เด้อ เจ้าเด้อต้องหาหนึ่งข้าว เอาถามแล้ว เราบ่กินแล้วก็บ่เฮ็ดสักเทื่อแล้ว ทางน้องมีความคิดว่าจั่งใด๋จ้ะ ในเรื่องว่าน้อยอยู่บ่ทางน้องตุ๊ก น้องบ่ แม่นๆ เออ ก็น้อยอยู่ น้อยอยู่ ในเมื่อน้องฮู้ว่าน้อยอยู่ก็น้องต้องพยายามว่า เออ ค่อยๆ บอกค่อยสอนไปเด้อน้องเด้อ เออ เพราะว่า แม่น ๆ บางสิ่งบางอย่างทางน้องตุ๊กอาจสิบ่จักเด้อ แม่น เฮาก็ เออ มันต้องในนี่เด้อเนาะ น้องเด้อ มันต้องในนี่ มันต้องแนะนำเพิ่นเนาะ ค่อยบอกค่อยสอน ค่อยบอกค่อยสอนไปว่าซั่นหั้นนะ มีแต่บัดนี้ปัจจุบันนี้น้องตุ๊กเนาะ เพิ่นก็อาศัยทั้งคือเจ้าได้น้องเอ้ย บัดนี้ได้เนาะ คือทางน้องฮู้หั้นแหละว่า ปัจจุบันนี้น่ะ ทางครอบครัวของน้องแต่น่ะ ตอนนี้ยังคือสิบ่โอเคปานใดเนาะ โดย ตอนนี้น่ะ คืออาศัยทางน้องคอยบอกคอยสอนเนาะ โดย ฮักแพงน้องเพิ่นไว้เนาะ ก็มีหยังก็บอกน้องเพิ่น อันใดที่ว่าน้องเพิ่นเฮ็ดบ่ได้ก็ได้ โดย เฮ็ดเท่านั้นแหละ หรือว่าเอฟซีเพิ่นมีหยังที่อยากอธิบายหยังก็คอมเมนต์กันเข้ามาได้พี่น้องเอ้ย มีหยัง เนาะ เข้าใจก็ได้ แม่น ๆ เอาคอมเมนต์ของเอฟซีมาเว้าสู่ฟัง พี่น้องเนาะ คือว่า นั่นแหละพี่น้อง หายข้องใจบาดนี้เนาะ ผู้นี้จักปีแล้วก็พุ่น 15 แล้ว 15 ปี 15 เนาะ แต่เราสิเป็นคนกระโตสูงใหญ่เนาะ สูงใหญ่ นะ เออ ใหญ่กว่า น้องเสิร์ชเนาะ เออ น้องเสิร์ช น้องไส้บ่าวยังบ่เคยถามจักเทื่อเนาะ เออ เคยถามจักเทื่อ อันนี้น้องตุ๊กก็ได้ น้องตุ๊ก ถูกใจแล้วบ่นี่ ถูกใจแล้วเนาะ เออ ถูกใจแล้ว เออ มีแต่ว่าพยายามกันแล้วเด้อ หนึ่งข้าวหนึ่งน้ำ เพราะว่าหนึ่งคือทั้งน้องสองคนก็เฮ็ดอยู่เฮ็ดกินอยู่นี่แล้วเนาะ เรื่องทางด้านแป้นกับน้องตุ๊กก็อนามัยน้องตุ๊กเด้อ เออ นั่นแหละ ตรงนี้เท่านั้นแหละ เนาะ เนาะ เอานั่นแหละพี่น้องเนาะ มื้อนี้ก็ถือว่าได้มีโอกาสทางไทยบอกน้องคนนั้นเลย ประมาณนี้แหละฉันเนาะว่าสิเนาะ ประมาณนี้แหละ ฝนก็จักหน่อยฝนสิกลับมาตกแฮงอีก สิเมือยากอีกแล้วนี่ บ่ โอ้ย เอาในนั้นบ่ เนาะ เนาะ มืดมาอีกเด้ ตกกะแต่มื้อคืนนี่บ่ทางนี้กะ เออ วานนี้ก็ไปเวียกกันน้ำท่วมทางอยู่ บ่ วานนี้ไง เออ แข่งคนเลยวานนี้ เออ แข่งคนมาแต่เวียกเลย แข่งคนมาแต่เวียกเลย ว่าแต่สามสี่ไอ้น้องนี่เฮ็ดเวียกนำกันเบิดเลยบ่ โอ้ คำไปเฮ็ดเวียกแบบไปนำกันเลย เออ เมาเป็นชวนเป็นชวนได้บ่ แม่น อ๋อ เอิ้นว่าฉายาไอ้หนุ่มสวน ไอ้หนุ่มหยังก็ ไร่อ้อย เออ เอาเนาะ เอื้อยน้องนำกันเบิดทุกคนเลย คนน้องไส้ก็เฮ็ดเวียกนี่ตลอดเลยเนาะน้องเนาะ เพราะว่ารับบริษัทนะ รับบริษัทบ่ โดย ตัวเป็นคนก็ได้ของเนาะ อ๋อ มื้อนี้เนี่ยบ่ได้มื้อนี้ บ่เฮ็ดมื้อนี้ ไปบ่ได้ ฝนตก ไปบ่ได้ ฝนตกดันมาบ่ได้ทวานนี่ มันเป็นหยัง มันเป็นน้ำ แม่น มัน ห้วยบ่ ห้วยเนี่ย อ๋อ เป็นน้ำห้วยเนาะ ฝนตกแฮงก็แถวมันท่วมลงมา โอ้ ฝนตกแฮงมันท่วม ไกลเด้นี่ บ้านท่าขาม เออ ท่าขาม คือสมมุติว่าน้องต้องพากันไปเฮ็ดเวียกเฮ็ดงานมาประมาณจักโมง 8 9 โมงขึ้น มาค่ำเติบอยู่ บ่ย้านบ่ เพราะว่าเพิ่นลงยาเพิ่น โอ้ มาอยู่เฮือนย่า โอ้ คำ 8 9 โมงกลางคืนอยู่พี้ผู้เดียวก็คือย้านแน่เนาะ เนาะ เออ ไหวเลย ย้านแหละ ให้เลยเด้อเนาะ เออ นั่นแหละ มีแต่น้องตุ๊กเพิ่นก็อาศัยทั้งครอบครัวฝ่ายชายแล้วพี่น้อง แม่น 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 น้องแต่หรือว่าทั้งพ่อๆ ก็คือว่าแหละ คือที่ฮู้เนี่ย บางเทื่อบางทีก็เพิ่นก็สิฮักแพงอยู่ดอก เพิ่นบ่ปานบ่ถึงดอก แต่ว่ามันก็บ่คือคนใกล้เนาะ แม่น คนใกล้มีหยังมีหยังก็ซอยเนาะ นั่นแหละ มีแต่ฮักแพงกันไว้หั่นเด้อน้องเด้อ ฮักแพงกันไว้เนาะ แม่น มีหยังก็ค่อยเว้าค่อยจากัน ปรึกษากัน แนวใดมันสิดีสิงามเนาะ มีความคืบหน้าจังใดก็เดี๋ยวทางบ่าวเองสิมาเว้ามาว่าสู่ฟังเนาะ หรือว่าทางน้อง คันมีแผนการว่าจังใด สมมุติว่ามีแผนการว่าสิไปขอมื้อใด หรือว่าเดือนใด ก็ยังบ่ฮู้แล้ว เพราะว่าพ่อเพิ่นมาเคลียร์กันตอนค่ำ เคลียร์กัน โอ้ ว่าน้องไปเวียก คือเพิ่นมาเคลียร์กัน น้องมันไปเวียก อ๋อ มีการคุยกับน้องตุ๊กด้วยจ้ะ เพิ่นเว้าสู่ฟังอยู่ว่าเพิ่นว่าจังใด ค่าสินสอดค่าเท่าไหร่น้องตุ๊ก ล้านหนึ่งพอแล้ว ล้านหนึ่งก็พอแล้ว โอ้ เอาหลายให้ล้านหนึ่ง โอ้ย ก็บ่หลายปานใดนะ เอา 2 ล้าน โอ้โห บ่มีเงินแล้ว เออ พี่น้องเอ้ย พูดแล้วละบาดนี่ เนาะ มีแต่เท่าแต่ล้านเดียวนี้ มีหยังอีกแน่ซั่น คิดไว้ซะก่อน ว้าย คำไม่ใช่คำคิดหมู่นี้บ่ เฮาเอาคำ บ่เอาคำเลย เอาแต่เงินล้านเดียวพอ หมู 10 โลพอแล้ว หมู 10 โลก็พอแล้ว โดย เออ อันนี้คนผู้สมน้องเพิ่นเด้อ แต่ถ้าหากว่าผู้ใหญ่บ่จักเนาะ เออ ผู้ใหญ่เพิ่นบ่จัก ฮอด 50 ล้านเลยบ่ ว่าก็ได้ โอ้โห รีบจ่อยเลยเนาะน้องไทย เออ หาเงินเพื่อจะได้ 50 ล้านธรรมดา ยามนี่นี่หลักๆ แล้วนี่เฮาหานี่แม่นไปใส่ปุ๋ยอ้อยเนาะ มายามนั้นน่ะไปตัดบ่ ตัดก่อน มีฉีดยาฆ่าหญ้ายามนี้นะ โอ้ ช่วงที่เรียกมันก็คือรับจะเป็นช่วง อ๋อ คือช่วงไป มีอยู่บ่ช่วงบ่ได้เฮ็ดนี่กะ ก็มีอยู่ โอ้ มีขนาดที่มันลงน้ำว่าเลย อ๋อ ยามแกะก็แกะอ่อน เดี๋ยวมาให้เวลาอีกเดือนหนึ่ง 2 เดือนนะ เพิ่นก็ปิดแล้ว โอ้ เรื่องงานมันทันกับบริษัทมันตั้งเป้าไว้แล้ว อ๋อ ทางบริษัทเขาตั้งเป้าไว้อยู่แล้วว่าเฮาเร่งให้มันทันในช่วงเขาเนาะ ใช่ ใช่เด้อ คือสิประมาณนี้แหละ ทั้งน้องอนาเสิร์ชก็คือกันเนาะ ในเรื่องลูกเรื่องเมียก็มีแต่ว่าเบิ่งไปเด้อน้องเด้อ เห็นว่านี่ยังหนุ่มน้อยบัด เห็นว่าแบบอาจจะทันน้องตุ๊กเนี่ย บ่เข้าให้คิดเด้อ มีแต่ว่าหาเงินหาคำให้มันได้ก่อนเด้อน้อง ให้เอาพร้อมก่อนเนาะ ให้พร้อมก่อน แม่น อย่ามันเนาะ น้องๆ ทำง่ายๆ มันเกิดเล็กเกิดเรื่องเลยเด้ แต่ว่านี่น้องก็มีแต่พยายามเนาะ เก็บเงินเก็บคำให้มันได้สักก่อนเนาะ โดย โดย เป็นอันนั้นกัน ให้มันมีเรื่องแบบนี้เนาะ สู้ๆ กันนะเด้อ สู้ฮักกันแพงกันเนาะ บ่ได้บ่าวเองก็จะได้เมือ เพราะว่ามันก็สิฮอด 5 โมงแล้ว มื้อหน้ามื้อในบ่าวมาใหม่ แต่ว่าน้องนี่สิบ่ได้ค่อยได้อยู่เฮือน มีแต่ น้องแดด น้องตุ๊กเนาะ อันนี้แดดก็บ่ได้อยู่เลยนะ โอ้ แต่ฝนตกแบบนี้มันก็บ่ได้ไป เลยเลย โอเคเนาะ ประมาณนี้เนาะ เอาฮักแพงกัน ฮักแพงกัน โอเค โอเค สบายดีเด้อ สบายดี สบายดี พี่น้องเอ้ย ฮะ พี่น้องเนาะ โอ้ ค่ำมาแล้วพี่น้องเอ้ย ฝนก็เริ่มตกแหละ เด้อ น้อง คลิปนี้ก็สิร่ำลาพ่อแม่พี่น้อง จังใดพี่น้องเอ้ยเนาะ ผิดพลาดกันใดก็ต้องกราบขอโทษขออภัยเอฟซีหลาย เบิดจุผู้จุคน โห ปกติก็เพิ่นสิอยู่กระต๊อบตัวนั้น บัดนี้นี่เพิ่นย้ายขึ้นมาพี้พี่น้องเอ้ย จังใดก็สิขอร่ำลาไปก่อน อยู่ดีมีแฮงเบิดจุผู้จุคนพี่น้อง ขอกล่าวคำว่าสบายดี สบายดีเบิดจุผู้จุคนเนาะ